বিসমিল্লাহির রহমানির রহিম। আপনারা দেখউক্কা, এখানো একটা ডিফারেন্ট একটা রোড। আর ওই দেখো রোডের নাম আছে ইনশাল্লাহ। তো আসলে আমি আপনারারে দেখাইরাম এখানো এরিয়া যে একল, এই যে একল এরিয়া। Normally day, গরমও না, ঠান্ডাও না, ওলা কি ওয়েদার, একটু ওয়েদারও টান। আজকে নর্মাল ওয়েদারটা একটু ভেরি গুড, ভালা ওয়েদার। আর আপনারা কন্টিনিউ সাবস্ক্রাইব করবা ইনশাল্লাহ। তো প্রত্যেকটা জিনিস, প্রত্যেকটা রোড, প্রত্যেকটা গাড়ি, প্রত্যেকটা হাউস, এভরিথিং আপনারারে তুলিয়া ধররাম ইনশাল্লাহ, আমি আপনারারে দেখাইরাম। আপনারা বুঝতা, রিয়েলাইজ করতা লন্ডন মানুষ কিভাবে ঘর বাড়ি লইয়া আছে। ইতা ওটা ঘরের দাম, বুঝছইন নি, 100,000, 200,000, 300,000 আছে, 500,000 আছে, বুঝছইন নি, ইতা ঘরের ভ্যালু। তার এমনিতে ঘর অইলো গিয়া দুই বেডরুমের ঘর, দুই বেডরুমের ঘরেরও 600 পাউন্ড, 700 পাউন্ড দুই বেডরুমের ঘর। তিন বেডরুমের ঘর, তিন বেডরুমের ঘর 1000 পাউন্ড, তিন বেডরুমের ঘর। আপনারা রিয়েলাইজ করতা ইনশাল্লাহ। তো এই দেশর ঘরর মানুষ, এই দেশর মানুষ কাম কাজ কইরা, মানুষের ঘর বাঁচাইরা, গাড়ি ঘোড়া চালাইরা, বুঝছো নি, সবটা মেনটেন কইরা তারা চালাইরা এই দেশো, বুঝছো নি? ভেরি ইম্পর্টেন্ট অইলে কাম, কাম না করলে পয়সা আইতো নায়। কাম করতে অইবো, কাম না করলে পয়সা আইতো নায়, বুঝছো নি? ভেরি ইম্পর্টেন্ট অই গিয়া পয়সা, বুঝছো নি? আর এখানে বিভিন্ন ধরনের ঘরবাড়ি আছে ইত্যাদি, বিদায় এন্ড রোড। আর ওই তো করে ভাইয়ান road, this road, ওই যে আমরা ইয়ারমাউথ যাই, বুঝছো নি? ও একটা রোড, ইয়ারমাউথ, গ্রেট ইয়ারমাউথ যাই। আর ই রোড অইলো গিয়া তোমার নরউইচ যায় রোড, নরউইচ। আপনারারে দেখাইরাম ইনশাল্লাহ। আমি ওবাদি থাকি আইছি। আর ইটা একটা ঘরর দাম, বুঝছো নি, 200,000, 300,000 ঘর আছে, বুঝছো নি? দুই বেডরুমের ঘর। আর অইলো বাস স্টেশন, একল, একল বাস স্টেশন। অইলো একলে বাস স্টেশন। আর এখানো ইত্যাদি টয়লেট ফয়লেট আছে ইনশাল্লাহ। ওবাদি বাস যায়, আও যাইব নরউইচ। আর আপনারা কন্টিনিউ সাবস্ক্রাইব করবা। এখানো একটা পাব আছে, বুঝছো নি? ইটা ঘরর ভ্যালু রে ভাই, ই দেশো থাকা ভেরি হার্ড, বুঝছো নি? যেমন ইনকাম, এমন ঘরর রেন্ট, বুঝছো নি? আমারে আপনারা দেখতা পারতা না ইনশাল্লাহ। ও ট্রাফিক লাইট, আর তো ঘর, ই দেশো ঘর বাড়ি। ভালা থাকো, সুস্থ থাকো, আল্লাহ হাফিজ, আসসালামু আলাইকুম, bye bye, tata.